ตอนนี้ปีกข้างเราก็ใส่ เป็นบ้านหลังแรกที่เราใส่นะท่าน ปกติเราไม่เคยใส่ เพราะว่าเหล็กมันน้อยนะ มันกระพือนะท่าน เหล็กน้อยแล้วกระพือ ก็เลยจำเป็นต้องใส่ ถ้าบ่ใส่นี่มันสิกระพือ พอมันกระพือปุ๊บไม้ฝามันจะแตก เหมือนบ้านผมนี่ก็แตกทุกท่านเลย ด้านข้างน่ะแตกออกหมด บัดลมมาแล้วกระพือ มันแตก มา ระหว่างที่เรารอปั่นปูนเราก็ติดหน้าต่างก่อนเนาะ ได้จักบานหนึ่งก็ยังดีเนาะ ติดหน้าต่างสักหนึ่งบาน ไป จมหน้าต่างมาเจ๊พี่ ฮะ บานตัวใดก็ได้หมดนี่ ตัวนี้แหละ ตัวง่ายๆ นี่ ใกล้ๆ อันนี้ ติดหน้าต่างก่อน ระหว่างรอ ตอนนี้เพิ่งจะ 10 โมง ติดหน้าต่างแล้วก็ทาปั่นปูนอย่างเดียววันนี้ จะติดหน้าต่างตรงนี้นะท่าน เดิมทีมันจะเป็นบานสไลด์นะ ผมออกแบบมาเพื่อบานสไลด์โดยเฉพาะนะ เดี๋ยว อันนี้ก็ติดหน้าต่างสักหนึ่งบานฆ่าเวลานะ เอามาทำท่าเทียบมึงดู ติดหน้าต่างหนึ่งบาน จากคุณแม่วารุณีนะท่าน เดิมทีข้างหน้ามันเป็นบานสไลด์นะ ออกแบบมาบานสไลด์ ผู้ใหญ่ใจดีท่านเมตตา จากแม่วารุณีนะท่าน ก็เลยได้หน้าต่าง คักเลยบัดนี้ มันหลุดเด้ มันติดอยู่ แม่นเนาะ ตัด เธอคือเอาใบตัดตัดเอา ตอนใดเดี๋ยวนี้ เพิ่นก็เฮ็ดตอนนี้หมด เนี่ย อันนี้หน้าต่างเขาเอาไว้สำหรับปูนก่อบล็อกใส่ มา เดี๋ยวเบิ่งซะก่อน สิติดจั่งใด เอาลองทำท่าเบิ่งนะ บ่ติดดอก เหล็กน้อย จับกระจกมันไว้หน่อยเด้ บ่ได้เนาะ ต้องเจียทั้งเทิงออกเนาะ ซุกก่อน ฮะ ซุกเทิงก่อน กดลงก่อน บ่ได้ เอา มันคือบ่เข้า มันบ่เข้าแล้ว บ่ได้เฮ็ดเพื่อมันเนาะ เฮ็ดบานสไลด์ด้วยนี่เด้ ทั้งเทิงบ่มีร่อง โอ้ย นี่เด้ ฮะ เดี๋ยวเอาร่องออก โอ้ ทั้งเทิงมันบ่ได้ออกอยู่แล้ว เอาบ่ได้ออกอยู่แล้ว ทั้งเทิง ออกก็ได้ ฮะ บ่ต้อง ล็อกอยู่นี่ นี่ บ่ต้องเอาออกดอก ติดนี่ ปาดไหม ปาดให้ ตัดปุ๊บ ลงร่อง ตัด เฮ็ดเฮือน เฮ็ดเฮือน ตัดปุ๊บ ไป ขึ้นไปตัด เพราะว่าตัดนี้ดีกว่านี่ ฮะ เอ้ย บ่ต้องตัดนี่นะ ตัดเทิงพุ้นละ วัดเหล็กเนี่ย ตัดให้มันเข้าร่องเลย เฮ็ดคือหมู่มันนั่นแหละ ตัดทั้งเทิงซะก่อน น้ำสว่าน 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 นี่ สว่าน 92 ดู 92 พี่ ตัดอันนี้นำเนาะ ตัดออกแกนหนึ่ง ตัดออกแกนใดแกนหนึ่ง เหลือแกนนี้ให้ไว้ก็ได้ ใส่แว่นดิ แว่นตาอยู่ไส ใส่แว่นให้เพิ่นตัด เอาบันไดมา บัดนี้ บันได พุ้นบันได ตอนนี้ก็ทำการตัดออกเป็นที่เรียบร้อยนะท่าน ของมันข้างบน มา บัดนี้ จับหน้าต่าง งัดขึ้นบัดนี้ ฮะ ต่อตู้ ต่อตู้ เออ เราไม่ต่อ เราเอาขึ้นซะก่อน ยิงน็อตข้างหนึ่งก่อน เอาไปทางพุ้นเลยเจ้า มันแนวล็อกมันอยู่เจใด เอ้ย เจ้า เอ้ย เจ้านี่แหละ ยกออกมาจังซี่ เจ้าให้กลับปะ อ่ะ ยก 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 เจ็บเจื้อนะ เออ อ่ะ จับเด้อ ข้อยสิยิงน็อตซะก่อน เดี๋ยวข้อยขึ้นก่อน เดี๋ยวจะสิขึ้นไปไส ข้อยสิยิงน็อต จะสิขึ้นไปไสเดี๋ยวนี้ ขึ้นไปจับนะ เออ เจ้า เจ้าไปซื่อๆ ไปยิงน็อตซะก่อน ปลายมันน่ะนะ เชื่อมยัง เดี๋ยว อย่าเพิ่งเชื่อม อันนี้ก่อน ยิงน็อตก่อน ยิงน็อตเอาระดับ เอาฉากมันซะก่อน เดี๋ยวเอาเชื่อมเจนั้น ยิงน็อตให้มันอยู่เจนี้ก่อน ไม้ฟ้านำไหม เออ หาซะก่อน นี่ ไหน ใช่ไหมฟ้า แต่อีกแผ่นหนึ่งดิ กะระยะก่อน มีแผ่นเดียวนี่บ่ ว้า สิหักจังได๋ เสียดาย เออ โอ้ ปูนก็เป็นน้ำเนาะ เศษมันบ่มีเลยบ่ น้ำมันนี่ เออ นี่ดิ หักเฮ็ดหยัง มันสิใช้อยู่ ปัดยามนั้นบัดสิหาเศษมาใช้ เจ้าสิมักง่ายขนาดใดเจ้านี่เนาะ อ๋อ ฮะ จับเอาไว้ ให้มันพอดีแบบนี้ แบบนี้เด้อ เออ บัดยามยัดไม้ฟ้าเข้าไปมันจังพอดี ใช่ละ มองยิงในมือนะ ฮะ ถืกเหล็กอยู่บ่นี่ ไหนเบิ่งดู มันบ่ถืกบ่ หน่อยได๋ มันแจ้พี่พุ่น นี่เนาะ เหล็กเนาะ อยู่หม่องนี้เนาะ นี่ระวังอยู่หม่องนี้ แบตหมด โอ้ โอ้ย แบตก็ได้ นี่จะได้สมประกอบเลย บอกให้ซาด ไปซาดอยู่เลย บ่ซาดก็ได้ ซาดอยู่แต่ นี่แต่ตัวแบตหมด ก็จะได้จังยืนหม่องนี้ได้ บันได บันไดเอาเนาะ ยืนแค่นี้เอาเนาะ ดึงมาพี่ ดึงเส้นเหล็กนี่ ยิงเทิงนี่เลยแหละ นี่บ่ อ้าว มันเป็นอันนี้วะ โอ้ มันถอยหลังตัวนะ โอ้โธ่ ข่อยก็ว่าอยู่ โอ้ บ่ได้ตัดตัวนี้ออกเนาะ ตัวไทยเนาะ ตัดตัวนี้ออกซะก่อน เดี๋ยวแบบยามยิงไม้ฟ้ามันเครื่องเด้ มา ลูกหมู ว่าจะบอล ซื้อให้โต๊ะ ซื้อมันด้วย เอามา เอาสว่านมา ยิงน็อตให้ครบบัดนี้ บ้า ระยะตัวนี้มันสิได้อยู่บ่วะ ตัวนี้ประเทศของบานสไลด์ได้นี่เด้ เอาบัดนี้ ลองเอาไม้ฟ้าไปแปะมึงดู เออ ฮะ ลบดู โอ้ มันขึ้นมาเทิงพี่พุ่นเฮ้ย เกือบหลุด เกือบหลุดเหล็ก มันอันนี้สูงกว่าเนาะ หรือว่าสิแก้วะ อีกเกือบหลุดเหล็กพุ่นเด้ ตัวนี้นะ เบิ่งดูเกียร์นี่ บ่เป็นหยังเนาะ หน่อยเดียวนึงเนาะ บ่ได้ถืกฝน บ่ถืกฝนบ่เป็นหยังเนาะ แล้วเอาถืกฝนป้าย หม้อลบในอยู่แล้ว เกือบหลุดเหล็ก หรือว่าเอาแบบนี้แล้วใส่บัวเอา ใส่บัวเอา เพราะว่า นี่แหละความจริงในแบบ ข้างหน้า แบบข่อยวางเอาไว้นะ มันต้องแบบนี้ หน้าต่างตัวอื่นนะ ตัวนี้มันเฮ็ดสำหรับบานสไลด์นี่ ก็บ่ได้เพื่อตรงนั้น เอาแล้วเนาะ เอาเลย หรือว่าเฮาสิยิงไม้ฟ้าน้อยๆ อยู่เจียนี่ซะก่อนเนาะ เออ เอาแล้วนะ มีเศษน้อยๆ อยู่เลย บัดแล้วค่อยว่ากันนะ เชื่อม ใส่ยิงอันนี้ก่อนบ่ เชื่อม เคลียร์ขี้ปูนออกก่อนนะ เชื่อมเทิงๆ บาดนี้ ได้แล้วหน้าต่าง ติดถืกอยู่บ่ บ่แม่นหันหน้าหันหลังกลับบ่ ถืกอยู่เนาะ เออ แนบติดเหล็ก กัน ดันเหล็กนี่แนบเด้อ แนบชิด เออ นี่แหละ ชิดยะ อ่ะ โอเค ไม้ฟ้าไปแล้ว ร่องเลย ฮะ ร่อง ร่องเหรอ น่ะ ทุกอันเด็กจะมุ่งเลยเหรอ เชื่อมเลยเหรอ ฮะ เออ ตัวสั่นเลย ดีดใส่อย่างอื่นใครเลย ดีดใส่คนก็ยาก โอ้ ฝนมันตั๋วเฮาซื่อๆ เนาะ ฝนนี่เนาะ มันตั๋วให้คนย้านซื่อๆ เนาะ ตัวไทยเนาะ เฮาเลยย้านฝน ติดตั้งหน้าต่าง ตัดเหล็กมาใส่เทิงๆ แบบนี้ แล้วก็พาดกลาง เอาตัวนี้ก็ตัด มันมีเศษ มันมีอยู่ก็เอาเศษก็ได้นี่ดิ ตัวนี้ก็ได้นี่ อ่ะ ตัดเอาตัวใหม่ในรถ อ่ะ ขึ้นไปแทกเลย ขีดเอาเลย ขีดเส้นเลย มีละ มีอยู่ ฮะ มีอยู่ มีอยู่